มื้อนี้ก็คือเก่าเนาะ หน้าที่ของเฮาเลี้ยงควาย แล้วก็ไปหาแหย่ไข่มดแดงมานำ แต่ว่าเฮาบ่ได้ถ่ายคลิปเนาะ แบตมันหมด เลยได้ถ่ายแค่ตอนกลับมาบ้าน นี่ อันนี้ก็คือผลงานของเฮามื้อนี้เด้อ หลังจากมาแต่แหย่ไข่มดแดง เฮาก็ไปหาเลาะสวนอาของเฮา ตอนแรกว่าสิไปหาเอาหมากกระถินมาใส่ตำบักหุ่ง ก็เลยได้ไปพ้อหมากอันนี้ทุกคน อันนี้ก็คือหมากตะลินปิงเนาะ มีแต่หน่วยใหญ่ๆ เฮาก็เลยจัดการซะ เก็บใส่ถุงมาได้ถุงบักใหญ่ สิเอามายำกินทุกคน อันดับแรกเฮาก็สิเอามาหั่นให้มันเป็นแว่นๆ แบบนี้ เฮาสิหั่นเป็นตอนใหญ่ๆ เลยเนาะ มันจั่งแซ่บ เฮาจะยำตามสูตรของเฮาเลยเนาะ เฮามักกินแบบนี้ เฮาก็สิเฮ็ดแบบนี้ ใผอยากลองกินตามสูตรเฮาก็ลองเฮ็ดเบิ่งกันเด้อ ส่วนผสมทุกอย่างเฮาสิกะเอาตามปริมาณหมากตะลินปิงของเฮาเด้อทุกคน แล้วแต่ไผสิมักเนาะ สูตรไผสูตรมัน แซ่บไผแซ่บมัน หลังจากที่ใส่เครื่องผงชูรส น้ำปลา น้ำตาลครบ เฮาก็สิมาใส่ทีเด็ดของเฮา อันนี้ก็สิคือปลาแดกโหน่งเนาะ ใส่ตอนลงไปนำ ปลาแดกโหน่งนี่อีแม่เฮ็ดไว้แซ่บบักคัก กลิ่นส้ม เปิดยามใดนี่กลิ่นฟุ้งไปทั่วบ้าน และแล้วก็เป็นอันเสร็จเรียบร้อยทุกคน มาจวดนำกันเด้อ มาเด้อทุกคน จะมาซิมหมากอันนี้ให้เบิ่งเนาะ ตอนปลาแดก ต้องมีตอนปลาแดกด้วย